2 Timothy chapter 2. Σοῦ οὖν, τέκνον μου, ἐνδυναμοῦ ἐν τῇ χάριτι τῇ ἐν Χριστῷ Ἰεσοῦ. Καὶ χὰ ἔκουσας παρ᾽ ἐμοῦ διὰ πολλῶν μαρτύρων, ταῦτα παράθου πιστοῖς ἀνθρώποις, οἵτινες ἱκανοὶ ἔσανται καὶ ἑτέρως διδάξαι. Σοῦ γὰρ ἀπάθησαν ὡς καλὰς στρατιωταῖς Χριστοῦ Ἰεσοῦ. Οὐδὲς στρατευόμενας ἐμπλέκεται ταῖς τοῦ βίου πραγματείαις, ἵνα τῷ στρατηλαγήσαντι ἀρέσῃ. Ἐὰν δὲ καὶ ἀθλητὴς, οὐ στεφανοῦται ἐάν με νυμίμως ἀθλήσῃ. Τὰν καπιόντα γὰρ γᾶν δὲ πρῶτον τὸν καρπὸν μεταλαμβάνειν. Ναὲ χὰ λέγω· δόσῃ γάρ σοι ἡ κύριος σύνεσιν ἐν πᾶσιν. Μνημάνουε Ἰεσοῦν Χριστὸν ἐγεγερμένον ἐκ νεκρῶν, ἐκ σπέρματος Δαυΐδ, κατὰ τὸ εὐαγγέλιόν μου, ἐν ᾧ κακαπαθῶ μέχρι δεσμῶν, ὡς κακύργας, ἀλλὰ ἀλάγας τοῦ Θεοῦ οὐ δέδαται. Διὰ τοῦτο πάντα ὑπομένω διὰ τοὺς ἐκλεκτούς, ἵνα καὶ αὐτοὶ σωτηρίαις τύχωσιν ταῖς ἐν Χριστῷ Ἰεσοῦ μετὰ δόξης αἰωνίου. Πιστὰς χὰ λάγας. Ἦ γάρ σὺν ἀπεθάναμεν, καὶ σοῦ ζήσαμεν· ἦ ὑπαμείναμεν, καὶ συμβασιλεύσαμεν· ἦ ἀρνησάμεθα, κἀκείνος ἀρνήσεται ἡμᾶς· ἦ ἀπιστοῦμεν, ἐκείνος πιστὸς μένει, ἀρνήσασθαι γὰρ ἑαυτὸν οὐ δύναται. Ταῦτα ὑπομιμνησκε διαμαρτυρόμενος ἐνώπιον τοῦ Θεοῦ μὴ λαγαμαχεῖν, ἐπ᾽ οὐδεὶν κρίσιμον, ἐπὶ καταστραφεῖ τῶν ἀκουόντων. Σπούδασον σεαυτὸν δόκιμον παριστῆσαι τῷ Θεῷ, ἐργάτην ἀναπαίσκονταν, ὀρθαταμοῦντα τὰν λάγον τῆς ἀληθείας, τὰς δὲ βεβήλους κοινοφωνίας περιίστασαι. Ἐπὶ πλείων γὰρ προκάψουσιν ἀσεβείας, καὶ ἡ λάγος αὐτῶν ὡς γάγγραινη ναμὴν ἕξει, ὧν ἐστιν ὑμενεῖος καὶ φίλητος, οἵτινες περὶ τὴν ἀλήθειαν ἐστάχυσαν, λέγοντες ἀνάστασιν ἤδη γεγονεῖναι, καὶ ἀνατρέπουσιν τὴν τινῶν πίστιν, ἁ μὲν τοῖς στερεὰς θεμέλιος τοῦ Θεοῦ ἕστηκεν, ἔχον τὴν σφραγῖδα ταύτην· ἔγνω Κύριος τοὺς ἄντας αὐτοῦ, καὶ ἀφοστήτω ἀπὰ ἀδικίας πᾶσα ὀνομάζων τὰ ὄνομα Κυρίου. Ἐν μεγάλῃ δὲ ὀρκίᾳ οὐκ ἔστιν μόνον σκευὴ χρυσᾶ καὶ ἀργυρᾶ, ἀλλὰ καὶ ξύλινα καὶ ὀστράκινα, καὶ ἅ μὴν εἰς τιμήν, ἅ δὲ εἰς ἀτιμίαν. Ἐὰν οὖν τίς ἐκκαθάρῃ ἑαυτὸν ἀπὰ τούτων, ἔσται σκεύος εἰς τιμήν, ἁγιασμένον, εὐχρηστὸν τῷ δεσπότῃ, εἰς πᾶν ἔργον ἀγαθὸν ἑτοιμασμένον. Τὰς δὲ νεωτερικὰς ἐπιθυμίας φύγε. Δίωκε δὲ δικαιοσύνην, πίστιν, ἀγάπην, εἰρήνην μετὰ τῶν ἐπικαλουμένων τὸν Κύριον ἐκ καθαρᾶς καρδίας. Τὰς δὲ μωρὰς καὶ ἀπαιδύτους ζητήσεις παραιτοῦ, εἰδὼς ἅ τε γινόσιν μάχας. Δοῦλον δὲ Κυρίου οὐδὲ μάχησθαι, ἀλλὰ ἔπιον εἶναι πρὸς πάντας, διδακτικὸν, ἀνεξίχακον, ἐν παρούτητι παιδεύοντα τοὺς ἀντιδιατιθέμενους. Μήπατε δοῇ αὐτοῖς ὁ Θεὸς μετάνοιαν εἰς ἐπίγνωσιν ἀληθείας, καὶ ἀνανήψωσιν ἐκ τῆς τοῦ διαβόλου παγίδας, ἐζωγρημένοι ὑπ᾽ αὐτοῦ εἰς τὸ ἐκείνου θέλημα.